꿀, 그냥 먹지 마세요. 이 7가지와 먹어야 효과 10배. 첫 번째 레몬, 비타민C 흡수율 폭발. 두 번째 생강, 염증 싹 사라지고 면역력 업. 세 번째 계피, 관절 통증 완화. 네 번째 사과, 장 건강에 최고. 다섯 번째 바나나, 꿀잠 보장. 여섯 번째 견과류, 치매 예방. 일곱 번째 요거트, 장내 유산균 10배. 꿀의 7가지 황금조합. 자세한 내용은 긴 영상에서 확인하세요.